అవమానాలు, నిందలు భరించాలి. అర్థమైందా? సమస్యలు, ఒత్తిళ్ళు భరించాలి. అర్థమైందా? సో మనం ఎంత మంచిగా ఉన్నా మనం కొట్టేవారు, తిట్టేవారు, మన పట్ల అభాస్పాలతో మాట్లాడేవారు, మన పట్ల అసభ్యకరంగా మాట్లాడేవారు ఉంటారు. కాక అయినను తట్టుకోవాలి. యేసుప్రభు వారు కంటే గొప్పలా ఉన్నారు చెప్పండి ప్రపంచంలో. అలాంటి యేసుప్రభు దయ్యం పట్టుడా రే అన్నారు, వీడిని కొట్టండి రా అన్నారు, వీడిని తోలండి రా అన్నారు. యేసుప్రభు వారు బయలుజెప్పులు కూడా యేసు సేదరించుకున్నారు. అలాగే మొదలడానికి పెట్టలేదా, మొడవలేదా, నడిపించుకుంటా ఆయన కొడంతా కొట్టలేదా, ఎదిగేశారు యేసుప్రభు. సో అంత మాత్రాన నిజంగా ఆయన పాపందామా? అంత మాత్రం నిజంగా ఆయన్ని ఏదో చేయడం చెప్పి అనుకున్నావా? లేదు కదా. సో కొన్ని సందర్భాల్లో మంచోళ్ళని కూడా కొన్ని సందర్భాల్లో పడుతుంటాయి, తట్టుకోవాలా.